డబ్బు కొంచెం వస్తే చాలు దేవుణ్ణి పక్కన పెట్టడం, కొంచెం మనశ్శాంతి ఉంటే చాలు దేవుణ్ణి పక్కన పెట్టడం. దేవుని సన్నిధికి రావాలన్నా కొంతమందికి ఏం అసలుకి ఎట్లా అంటే, పోయిన వారం పోయాం కదా, ఈ వారం ఏం పోతాంలే, ఈ వారం ఏం పోతాంలే, పోయిన వారం పోయాం కదా. నేను కూడా ఒకసారి అండి ఈ నా చిన్నతనంలో అంటే స్కూల్లో చదువుకునే టైంలో నా ఫ్రెండ్ ఒకసారి ఏం చేశాడంటే, అరే మా కాలేజ్లో ఫెస్ట్ ఉంటుందరా, అంటే డ్యాన్స్లు వేస్తూ ఉంటారు, గోలగోలు చేస్తూ ఉంటారు, బ్రహ్మాండంగా ఉంటుంది అన్నాడు. అప్పుడు లోకంలో ఉన్నాం కదా, క్రైస్తవులకే పుట్టినా ఆ బుద్ధులు అడిగిపోతాయండి, ఆదాం బుద్ధులు. డ్యాన్సులు వేస్తారా, సినిమా పాటల, ఇందుకు చూద్దాం బల్లె ఉంది అని చెప్పి ఎప్పుడు అడిగాను. ఏం లేదురా సండేనే పొద్దున పూట అన్నాడు. పొద్దున పూట సండేనా, చర్చి ఉంటుంది అనుకునే మనసులో అనుకొని ప్రార్థన చేసుకొని, దేవుడా నీకు స్తోత్రం, నాకు మాత్రం వెళ్ళటం బాగా నచ్చింది, ఇక నువ్వు ఏమన్నా చేసుకుని నేను మాత్రం పోతా అనుకొని ఏం చేశాను, ఆదివారం పూట అందరూ ప్రార్థించుకుంటా ఉంటే నేను మాత్రం స్కూటీ తీసుకొని మరి కనపడి తాపుతారు కదా అని చెప్పి ముసుగట్టుకొని వెళ్ళాను. ఎక్కడికి, ఆ కాలేజ్ ఫంక్షన్లోకి వెళ్ళాను. అయితే అయిపోయింది, దేవుడు మాట్లాడుతున్నాడు, నాయన నువ్వు ఉండే ప్రదేశం ఇది కాదు అంటే నేను మాత్రం నా మనసుతో మాట్లాడుకుంటున్నా, ఏం కాదు అని చెప్పి ఆ మాట్లాడుకుంటా ఉన్నాను. ఆ ఫంక్షన్ అయిపోయింది, బయటకు వచ్చాను. బయటకు వస్తే అప్పుడు గుర్తొచ్చింది నాకు, పాస్టర్ గారు ఒక మాట మాట్లాడుతూ ఉంటాడు, ఏమని, నువ్వు ఎక్కడికి వెళ్ళినా ఏ ప్రాంతానికి వెళ్ళినా నువ్వు ముందు ప్రార్థన చేసుకుని బయలుదేరు నాయన, దేవుడు క్షేమం ఇస్తాడు, నీకేం కాదు నాయన అని చెప్పి ప్రార్థన చేసుకో అని చెప్పాడు. నేనేం చేశాను, అసలు చూద్దాం ప్రార్థన చేసుకోకుండా పోతాను, ఏం చేస్తాడు చూద్దామని చెప్పి నేనేం చేశాను, ప్రార్థన చేసుకోకుండా స్కూటీ మీద పోతా ఉన్నాను. అయితే నేనే అంత అహంకారాన్ని, అయితే నాకంటే గొప్పడు ఆయన ఊరుకుంటాడా, ఏం చేశాడు, వేగంగా బస్సు వస్తుంది, ఒక్కసారిగా మీదకు వచ్చి అట్లా పోయింది. నేను బండి ఆపుకొని కళ్ళు బయర్లు గమ్మిని, ఏం అర్థం కాదు, అటు ఇటు చూసుకున్నా, బతికే ఉన్నానా, ఇక్కడే ఉన్నాను చూసుకున్నా, ఆ స్కూటీ మీదే ఉన్నాను, చూసుకొని అటు ఇటు చూసుకొని కాసేపు మళ్ళీ తేరుకొని ఏమైందని చూసుకుంటే ఏముంది, కింద పడి ఉన్నాను. ఏం జరిగింది, ఇంకా బండి లేపుకొని ఇంకా వెళ్తా ఉంటే దేవుడు మాట్లాడుతున్నాడు, నా సన్నిధిని పక్కన పెడితే ఇగో ఇది నీ పరిస్థితి, నేను లేకపోతే ఇది నీ పరిస్థితి, నువ్వు చావాల్సిన వాడువై ఉంటే నిన్ను బ్రతికించా. ఈరోజు దేవునితో మాట్లాడుతున్నాడు.